25학년도 2학기 중간고사 기출문제 비전고등학교 문제 풀어보겠습니다. 자, 참고로 여기 나오는 문제들이 쌤이 최초로 푸는 거니까 이 뒤에 뭐가 나오는지 몰라요. 그래서 그 부분을 좀 잘 감안하시고 선생님이 이제 이런 문제를 이렇게 처음에 접근하는구나, 여기에 좀 집중해서 문제를 보시면 되겠습니다. 자, 요 거리 7, 이거 선생님 병원 가야죠. 자, 2번이요. 3, 마사 지나고 기울기 3인 직선의 방정식 y는 3에 x 빼기 3 빼기 4. 정답은 1번 넘어갈게요. 자, 3번이요. 얘는 요 위의 점과 요까지 거리의 최대값, 그러니까 그림을 그려볼게요. 요렇게 그려주시고 여기가 1, 마이너스 2죠. 그리고 반지름이 루트 5인데 얘가 어디에 그려질지 몰라요. 요렇게 그려질지 모르기 때문에 일단은 그 점과 직선 사이 거리를 써볼게요. 1, 마이너스 2에서 요까지의 거리를 구하니까 얘는 루트 20분의 절대값 2 빼기 8 빼기 6이 돼요. 그래서 루트 20분의 12가 되기 때문에 얘는 루트 5분의 6이 된다고요. 요게 바로 점과 직선 사이 거리가 됩니다. 그리고 반지름이 요번에서는 루트 5가 돼요. 중심부터 요까지 거리가, 이 직선까지 거리가 루트 5분의 6인데 누가 더 크죠? 얘가 더 큽니다. 왜? 루트 5를 곱하면 5가 6보다 작기 때문에. 그러니까 이 직선이 어떻게 그려져야 해요? 바깥쪽에 그려져야 한다고요. 네, 좋습니다. 그러면은 요 중심에서 요까지 거리가 루트 5분의 6인 게 확인이 됐고, 그럼 여기서부터 이 반지름이 루트 5니까 둘이 더하면 뭐다? 1, 2번이 정답입니다. 넘어갈게요. 4번이요. 얘는 자, x 플러스 6의 제곱 플러스 y 빼기 3의 제곱은 4에다가 플러스 36 플러스 9를 하면은 얘가 지금 7의 제곱 49가 되죠. 그래서 마이너스 6,3에다가 반지름 7이니까 다 더하면은 4가 정답이 되겠습니다. 넘어갈게요. 5번이요. 자, 점을 x축방 a만큼 y축방 6만큼 평행이동했어. 그러면은 3 플러스 a 마이너스 2 플러스 6이니까 플러스 4가 되죠. 얘네 둘이가 같아요. 그러니까 a는 마이너스 2고 b는 4가 돼요. 그래서 둘이 더하면 2가 정답이 됩니다. 넘어갈게요. 6번입니다. x축방이 2만큼 y축방 마이너스 3만큼 평행이동한 점이 얘 위에 있대요. 그럼 점의 평행이동이니까 똑같이 마이너스 2, 마이너스 1이 요 위에 있다라고 하면 돼요. 그럼 마이너스 4 빼기 a 플러스 14가 0이니까 정답은 2번이 정답이 되겠습니다. 7번 갈게요. 자, 여기서 수직이등분선을 구하라고 하는데 둘이 중점의 좌표가 3,2가 되겠죠. 그 다음에 이 기울기가 8 빼기 빼기 2, 7 빼기 빼기 3, 즉 1이 돼요. 기울기 1. 근데 수직 이등분선이니 기울기 마이너스 1이 되면 되겠죠. 기울기 마이너스 1이면서 얘를 지나는 y는 마이너스 x 빼기 3 플러스 2 하면은 답은 5가 정답이 됩니다. 넘어갈게요. 자, 8번이요. 얘 지름의 양 끝으로 한데 둘이 길이를 구하면은 4의 제곱 플러스 6의 제곱의 루트를 하면은 얘는 2루트 13이죠. 지름이 2루트 13이니까 반지름 루트 13, 즉 2파이R 하면은 2번이 정답이 되겠습니다. 넘어가서 자, 잠깐만요. 8번 하고 9번이죠. 잠깐만요. 2루트 13파이 맞죠? 오케이. 자, 9번입니다. 자, 얘를 x축방만 이만큼 평행이동하고 y축에 대해 대칭이동했다. 그러면 x 대신에 x 빼기 2를 대입을 하고 y축 대해 대칭이동했다는 거는 x 대신에 마이너스 x를 대입한다라는 뜻이죠. 대입을 할게요. 그러면은 x 플러스 8의 제곱에다가 y 빼기 9의 제곱이 81인데 마이너스 x를 대입하면 여기 마이너스 붙이면 되겠네. 즉 이게 a, 0을 지나니까 대입을 할게요. 마이너스 a 플러스 8의 제곱이 플러스 9의 제곱은 81. 지워 0 되니까 a는 8. 정답 1번 넘어갈게요. 10번이요. 자, 완전 정식 만들어야지. 이건 뭐 그냥 보자마자 바로 만드셔야지. y 플러스 4의 제곱은 4의 제곱이다. 즉 중심이 마이너스 2,4고요. 마이너스 2, 마이너스 4고 반지름이 4인 원이 되고 길기가 마이너스인 두 직선, 이거 마이너스이면 요렇게 대충 그려지겠네. 자, 그러면은 y는 마이너스 2x 플러스 k라고 둘게요. 이 직선을. 그럼 요 직선과 이 중심 사이의 거리가 4가 되면 되니까, 즉 2x 플러스 y 빼기 k는 0이 되고 요 직선과 마이너스 2, 마이너스 4까지의 거리가 4가 되면 됩니다. 즉 루트 5분의 절대값 마4 빼기 4 빼기 k가 뭐가 된다? 얘가
반지름인 4가 되면 된다고요. 오케이. 자, 그러면은 계산하고 제곱을 하니까 k 플러스 8의 제곱은 80이 되는데, 이때 k는요 풀마 4 루트 5에다가 마이너스 8이 되겠죠. 오케이. 자, y절편 차이를 구하라 하니까 얘네 둘이 그냥 각각 빼면은 8 루트 5가 정답이 됩니다. 오케이. 넘어갈게요. 11번이요. 자, 얘네가 두 점 앱에서 만난대요. 오케이. 일단 제곱식 만들어 줍시다. 중심 구해야죠. 플러스 y 빼기 4의 제곱이 4의 제곱이 되는 상황이네요. 오케이. 자, 그러면은 원을 그립시다. 원이 여기 마 3,4가 되고 반지름이 4가 되면서 직선 요게 요렇게 그리면은 여기가 a이고 여기가 b가 되는 거죠. 즉 3x 빼기 4y 플러스 15는 0이 되는 거예요. 자, 요 중심에서 반지름이 4인 거 확인했단 말이죠. 요까지 거리를 구하면 돼요. 한번 구해볼게요. 자, 5분의 절대값 마이너스 9 빼기 16 플러스 15가 되고, 요거는 2가 되겠네. 2. 그러니까 1대 2대 루트 3이네. 2 루트 3이 되고, 요거랑 요 길이 같으니까 AB의 길이는 4 루트 3이 정답이 됩니다. 넘어갈게요. 자, 12번. 자, 원점에 대하여 대칭 이동했대요. 그러면은 x, y 대신에 마 x, 마 y를 대입하면 되니까, 대입을 하니까 마 x 플러스 2y 빼기 4는 0이 되는 거예요. 그러니까 얘가 이 직선이 원 요거를 2등분 한다라고 하네. 중심이 3, 마이너스 2분의 a잖아요. 그러면은 이 점이 요 위에 있다 소리죠. 즉 마 3 빼기 a 빼기 4는 0, a는 마이너스 7 정답입니다. 넘어갈게요. 자, 13번 절편식이네요. 절편 이제 그리고 시작해야지. 자, x가 6, y가 8. 요렇게 x축 y축을 둘러싸인 삼각형 내점원의 중심을 C1, 내점 뭐 구할 수 있을 거 확인하고 당연히 구해하고요. 외점원 중심, 직각삼각형 외점원 중심 뭐다? 빗변 위에 있다. 빗변의 중심이다. 그럼 외점원 중심은 요거 사이의 중점이니까 3,4가 외점원의 중심입니다. 자, 내점원의 반지름을 r이라고 할 때 r 하면은 넓이를 이용해서 구해야죠. 내점원은 보통 넓이를 많이 이용하죠. 그래서 S는 SR이라는 공식을 좀 기억하시면 좋겠지만, 기억 못해도 그냥 요렇게 쪼개서 구하면 됩니다. 요 넓이가 8 곱하기 r 곱하기 2분의 1 4r이죠. 그렇게 해서 구하면은 되겠어요. 자, 전체 삼각형 넓이는 48의 절반이 24. 얘는 둘레 길이 절반이죠. 6 플러스 8 플러스 10의 절반이 r이다. 요거 계산하니까 12가 나오고, 따라서 r은 2가 됩니다. 그래서 중심이 C1이니까 2,2가 돼요. 즉 요거 길이는요 루트 5가 정답이 되겠죠. 자, 그리고 요 6대 8대 10 삼각형 있죠. 요거 외워놓는 게 좋아요. 그냥 6, 8, 10인데 반지름이 2다 3, 4, 5다 반지름이 1이다. 이거 좀 자주 나오거든요. 네, 저번. 오케이. 자, 넘어갈게요. 자, 그러면 14번입니다. 자, 중심 얘가 x 빼기 4의 제곱에 플러스 y 빼기 5의 제곱에다가 그 다음에 16 플러스 25 빼기 28 하니까 13이 나오네. 루트 13이 제곱이네. 자, 얘가 중심이 4,5인데 y는 x 대칭 이동해서 그럼 중심이 5,4가 돼요. 5,4인 그 반지름 r이 루트 13이죠. 얘랑 접한대. 그러니까 mx 빼기 y는 0에서 요까지의 거리가 루트 13이야. 즉 루트 m제곱 더하기 1에다가 5m에다가 빼기 4에다가 한 개가 루트 13이에요. 자, 제곱을 할게요. 자, 5m에다가 빼기 4의 전체 제곱이 13m 제곱 플러스 13이 돼요. 자, 왼쪽으로 싹 다 넘길게요. 즉 12m 제곱에다가 빼기 40m에다가 플러스 3은 0이 되고요. 요거 뭐 딱 봐도 판별식이 0보다 크죠. 모든 실수 m의 값을 구하라고 하는데 두 근의 합은 마이너스 a분의 b 12분의 40 하면은 정답 5번. 넘어갈게요. 자, 15번입니다. 자, 얘네 둘이가 1, 4분면에서 만난대요. 오케이. 자, 그러면은 요 점이 k 값에 상관없이 인하는 점이 잡혀가서 y 4,2잖아요. 그래서 그림을 그릴게요. 마 4에다가 2, 요 점을 딱 찍고 마이너스 x 플러스 4는 4,0 이렇게 지나겠죠. 그러니까 요 점에서 요렇게 끈 요 사이에 직선이 이렇게 그려져야지 교점이 1, 3분면에서 나온다고요. 그러니까 요 직선의 길기는요 여기 길이가 4고 요 길이가 2란 말이죠. 2분의 1.
그리고 여기 있는 요 밑에 요 직선의 기울기는요, 요 길이가 8이고 요 길이가 2라고 마이너스 4분의 1이에요. 즉 마이너스 4분의 1에서 2분의 1까지 둘이 더하면은 4분의 1이 정답이 되겠습니다. 넘어갈게요. 자, 16번이요. 16번. 자, 여기서 요까지 옮긴다. 아, 오케이. 이거는요, 이 도형을 직접 한번 옮겨봐야 할 것 같습니다. 자, 먼저 얘를 이렇게 뒤집을게요. 그러니까 x축 대칭시키게, x 대칭시킨 다음에 y축으로 마이너스 1만큼, 그 다음에 x축을 플러스 5만큼 가면 되네요. 마이너스 1부터 4까지. 오케이. 그러면은 fx, y였는데 얘가 x축 대칭하면은 요렇게 되고요. 그 다음에 y축으로 마이너스 1, f의 x, 마이너스 y 플러스 1이고, 그 다음에 x축 플러스 5만큼 f의 x 빼기 5, 마이너스 y 플러스 1이 돼요. 요런 평행이동에 의해서 이동을 한 거죠. 자, 그래서 요 직선을 평행이동을 요렇게 해주면 대입을 할게요. 6에다가 x 빼기 5에다가 플러스 5에 y 플러스 1에다가 플러스 1은 0이 돼요. 전개를 하니까 6x 빼기 30 플러스 5y 플러스 6은 0이 되고, 6x 플러스 5y 빼기 24는 0이 돼서 a는 5, b는 마이너스 24. 그래서 둘이 더하니까 마이너스 19가 정답이 됩니다. 넘어갈게요. 자, 17번이요. 17번. 두 점이 요 위를 움직이는 점 P에 대해서 ABP 넓이 최대값. 자, 그림을 그려봅시다. 자, 요렇게 그림을 그려주시고, 요 점이 4, 마이너스예요. 반지름이 오고, 자, 이 점이 이제 어디 있는지 좀 표시를 해야 하는데, 여기 대입을 하니까 얘는 1의 제곱 플러스 6의 제곱이에요. 얘 대입하니까 25보다 크죠? 원 바깥에 있는 거예요. 자, A가 요쯤에 있겠죠. A. 자, 3,4. 자, B를 또 대입을 하니까 3의 제곱 플러스 8의 제곱. 얘도 25보다 크네. B 요쯤에 표시할게요. 얘 1,6. 자, 그러면은 요 선을 이렇게 그려낼 수 있고, ABP 넓이 최대값을 구하라고 하는데, 여기서 AB 넓이 길이는 고정이고, 따로 선분 AB로부터 직선 AB로부터 원 위의 점까지 최대값을 구하면 되는데, 그게 바로 이 중심을 지나는 요 선이죠. 요거를 구하면 돼요. 그러면은 우리가 요 점에서부터 요까지 거리를 한번 구해 봅시다. 즉 AB 직선 AB의 방정식은요, 얘는 y는 기울기가 3 빼기 1분의 4 빼기 6 마이너스 x 플러스 7이 되네. 마이너스 x 플러스 7. 자, 그 다음에 4, 마이너스이니까, 즉 x 플러스 y 빼기 7은 0이 되고, 요 직선과 4, 마이너스 2까지의 거리를 구하면 루트 2분의 5가 돼요. 그래서 요 거리가 루트 2분의 5가 된다는 거죠. 루트 2분의 5. 자, 그리고 여기 있는 요 길이가 지금 반지름이니까 5가 되고요. 그 다음에 요 길이가 2의 제곱 플러스 2의 제곱에서 2루트 2가 돼요. 그래서 높이가 이거 두 개 더한 거고, 즉 밑판이 이거고, 즉 2루트 2에다가 곱하기 5 플러스 루트 2분의 5에다가 곱하기 2분의 1을 하면 돼. 약분하고 5루트 2 플러스 5가 바로 이 넓이가 되겠습니다. 최대값. 4번이 정답이죠. 넘어갈게요. 자, 18번. 이거는 뭐 문제 생김새만 봐도 풀이가 나와야죠. 요거 일직선일 때가 지금 최소가 구하라고 하는데, 일직선일 때가 최소가 되겠죠. 그러면은 얘랑 똑같은 길이를 가지게끔 넘겨주시고, 요게 A 다시라고 하면은 얘가 3,4가 될 거고요. 그 다음에 요것도 대칭을 시켜 주시면 여기가 마이너스 2,4가 되고, 요 길이가 이렇게 같아진다고요. 그러니까 우리는 요 점과 요 점을 이은 요 직선일 때가 최소가 된다고요. 최소가 요 길이가 최소가 되는 거. 자, 그때 지금 CD 좌표를 일단 구해야겠네. 그러면은 일단은 얘랑 얘를 지나는 직선의 방정식을 구해 볼게요. 즉 5분의 8에다가 x 빼기 3 플러스 4가 돼요. y는 5분의 8x에다가 마이너스 5분의 4가 되는 거죠. 즉 이 C의 좌표가 0, 마이너스 5분의 4가 돼요. 마이너스 5분의 4. 그리고 D의 좌표는요, 얘랑 Y는 X랑 만나면 되는 거니까 X는 3분의 4, 3분의 4예요. 오케이. 자, 그러면 대입을 할게요. 마이너스 5분의 4에다가 플러스 3분의 8이 돼요. 즉 계산하니까 마 12 플러스 40, 15, 15분의 28이 정답이 되겠습니다. 넘어갈게요. 19번이요. 19번.
ABCD랑 P가 3,3 있고 전 P에서 마름모 위 한정까지 최소 최대. 요것도 뭐 우리가 늘 풀던 식으로 풀면 될 것 같은데, 자 일단은 최소값 실 때를 먼저 한번 해보죠. 최소값 실 때. P 예를 들어서 점이 여기 있다고 쳤을 때 요렇게 이어버리면 얘는 절대 최소가 될 수 없는 게, 왜냐면 여기 점이 더 작잖아요. 그러니까 여기 있으면 안 되는 거예요. 여기 있으면 당연히 여기 있어도 안 되겠죠. 그러면은 여기 또는 여기가 될 텐데, 여기 있어도 왠지 안 될 것 같은 게, 이거를 연장을 좀 해볼게요. 그림이 사실 뭐 요렇게 되는지 모르니까 연장을 좀 해볼게요. 자, 요렇게 가면은 이 기울기가 2니까 1 증가할 때 2 증가해서 2,1 지나, 기울기가 2니까 1 증가할 때 2를 증가해서 여기 4를 지난다고 이게. 그러니까 얘를 좀 연장하면은 요렇게 P 위로 지나가요. 그래서 만일에 최소가 되는 점이 여기 있다면은 요렇게 선이 그려지고, 얘가 최소일 수가 없는 게, 왜냐면 얘가 요쪽으로 다가가면은 X좌표도 P의 X좌표랑 절대값이 가까워지고 Y쪽도 P랑 금방 가까워지죠. 그러니까 최소가 되려면은 더 다가갈 수가 있단 말이지. 그러니까 요 위에서 최소인 점이 존재하지 않아요. 그러니까 우리가 최소인 점은 요 위에 존재한다는 거야. 요 위에. 오케이. 자, 그러면은 최소인 점을 이제 한번 구해봅시다. 최소인 점을. 자, 그럼 당연히 P에서 얘가 수직이 될 때가 최소가 되는데, 이게 사실 그림이 요렇게 그려서 그렇지 실제로 뭐 수직이 요렇게 수직이 될 수도 있단 말이죠. 이거는 우리가 좌표로 좀 확인을 해봐야 하는 거예요. 좌표로. 그래서 이 AD의 직선의 방정식이 y는 마이너스 2x 플러스 2가 되는 거고, 그리고 여기 그 기울기가, 여기 수선을 딱 그리면은 여기 기울기 2분의 1이겠죠. 2분의 1이면서 3,3을 지나니까 y는 2분의 1의 x 빼기 3 플러스 3이 돼요. 그러니까 수선의 방정식은 y는 2분의 1x 에다가 빼기 플러스 2분의 3이 돼요. 자, 요 직선과 얘랑 교점의 좌표를 한번 구해볼게요. 그러니까 얘는 자 2분의 5x에다가 얘는 2분의 1이 돼요. 즉 x가 5분의 1이 되네. 그러니까 요 x 좌표가 5분의 1이 돼서 요 AD 안에 있겠구나 생각을 할 수가 있어요. 여기가 이제 5분의 1이 되고 여기가 5분의 8이 됩니다. 5분의 8. 자, 그러면은 우리가 최소인 점은요, 요 점과 요 점 사이 거리 이거 구하면은 최소가 되겠네요. 좋습니다. 우리 하나 구했고요. 최대인 점도 구하면 될 것 같아요. 최대인 점도. 그러니까 만약에 최대인 점이 여기 있다라고 하면은 얘가 지금 요쪽으로 가게 되면은 P보다 X좌표랑 Y좌표가 둘 다 멀어지고 있죠. 세로 길이도 커지고 가로 길이도 더 커지니까. 그러니까 여기 있으면 안 돼. 요렇게 가면 갈수록 더 커지니까 최대가. 그러니까 여기는 최대의 후보가 맞긴 해요. 자, 그 다음에 마찬가지로 아까 이 그림이 요렇게 그렸었죠. 여기서 이 점이 최대가 안 되는 게, 요 밑으로 가버리면은 x 가로 길이도 더 늘어나고 세로 길이도 더 늘어나기 때문에 이거는 요 위에 있으면 안 되고 요 점이 바로 최대의 후보가 되겠구나 생각할 수 있는 거야. 그러니까 최대가 되려면은 요 선분 위에 있어야 하는 거예요. 요 선분 위에. 자, 그러면 또 봅시다. 이 선분의 어디가 또 최대가 될지 모르니까 우리가 또 그 기준을 수선으로 잡아볼게요. 수선은 기준이 되기 때문에 수선으로 한번 잡아볼게요. 자, 그러면 이제 여기서 요렇게 선을 긋고 얘는 y는 마이너스 2x 빼기 2가 되는 거고, 요 직선과 뭐였죠? 요 직선과 이 P랑 이렇게 수선, 근데 이 평행하니까 얘를 따라오겠네. 얘를 따라오겠네. 요 직선이랑 일직선 위에 있겠죠. 얘네가 평행하니까. 그러면은 이 P 직선이 y는 자 2분의 1x 플러스 2분의 3이 돼. 얘랑 얘의 교점을 구하면 되겠네요. 교점을 구하니까 얘는 2분의 5x가 마이너스 2분의 7이 되는데, x는 바로 마이너스 5분의 7이 되겠네. 요 점에서 x는 자 마이너스 5분의 7이 되고, 그 다음에 여기가 5분의 4가 되네. y가. 그러니까 요 라인에는 없네요. 마이너스 5분의 7이 마이너스 1보다 작으니까. 오케이. 그러면은 이 P에서 최대값이 되려면은 우리 직각삼각형에서 요 빗변 길이보다 요 빗변 길이가 더 길잖아요. 그런 것처럼 얘보다 요렇게 갈수록 더 길기 때문에
C가 바로 최대값이 되겠네요. 최대값이. 오케이. 그러면은 P에서 0,-2까지 거리를 구하면은 B 값이 나오겠네. 최대값. 즉 3,3에서 거리를 구하니까 루트 34가 나오게 됩니다. 최대값은 루트 34가 나오고요. 그리고 이건 좀 계산이네. 요 점의 좌표가 5분의 1, 5분의 8이 되고 얘랑 요까지 거리를 구해주면은 즉 5분의 14의 전체 제곱에다가 플러스 5분의 7의 전체 제곱에 루트를 씌우면 돼. 이거 A죠. A를 구하니까 얘는 5분의 7 루트 5가 되고 루트 5분의 7이 되겠네요. A가. 자 그러면은 여기다 대입을 하니까 5A 제곱 즉 5 곱하기 5분의 49에다가 빼기 B제곱을 할 건데 BJ가 이제 루트 34였어. 34 계산해주면은 15가 정답이에요. 답은 2번 넘어갈게요. 자 넘어가서 자 19번 20번 자 C1이 마이너스 14,3이 중심이네. 이 중심의 좌표가 나와 있어요. 그 다음에 C2가 0,B가 중심이고 네 여기 A,0이네요. A,0 자 그리고 여기가 B가 될 거고 오케이 접한다. 두식선 L1, L2, 고일기, 고별 C라고 한다. 오케이. 자 일단 주어진 정보를 좀 표시를 해볼게요. 여기가 그 반지름이 3루트 3이네. 3루트 3. 요 반지름 루트 3이네. 오케이. 요 직각이 됩니다. 자 그러면은 이때 요런 도형 나오면 우리 이거 많이 해봤잖아요. 요렇게 중심을 이어서 선을 많이 그렸었죠. 닮음을 찾아야 하죠. 딱 봐도. 그럼 여기가 요 삼각형과 요 큰 삼각형이 닮음이 1대3 닮음이죠. 그러다 보니까 요 길이를 K라고 한다면 여기가 이제 3K가 되는 그런 구조가 되네요. 근데 요렇게 직각을 내렸을 때 요렇게 직각 내렸을 때 요거랑 요 큰 삼각형도 1대3이 돼요. 근데 요 Y좌표가 아까 3이라고 나와 있었죠. 여기가 3이었단 말이지. 그럼 요 길이도 1이 돼. 그러면 이제 B의 Y좌표 B가 1이라고 바로 나온 거예요. 자, 그 다음에 요 길이가 현재 A가 되는데 그러면 요 길이가 2A가 되겠죠. 근데 여기가 14 아닌가? 마이너스 14 그쵸? 마 14야. 즉 A는 뭐다? A는 7이 되어야겠네. 바로바로 나오는 그런 유형의 문제죠 지금. 자 두식선 L1, L2 길기 곱을 C라고 했는데 요거는요 그 C2 중심이 0,1이죠 0,1 0,1인 중심이고 반지름이 루트 3인데 길기가 바로 우리가 이 직선들을 구할 수가 있죠. 요런 이 C2원에서 7,0에서 그은 접선의 기울기의 곱을 구하면 돼. 그러니까 이 7,0을 지나는 직선은요 y는 m에다가 x 빼기 7이 되는데 전개를 하니까 mx 빼기 7m이 됩니다. 요 직선에서 0,1까지의 거리가 루트 3이라고 하면 돼. 그래서 자 mx 빼기 y 빼기 7m은 0이 되고 자 점과 직선 사이 거리를 쓰면은 루트 m제곱 더하기 1분의 자 절대값 7m 플러스 1이 되고 얘가 지금 루트 3이다 라고 하면 돼요. 오케이 이거를 계산을 해볼게요. 49m 제곱 플러스 14m에다가 플러스 1이 되고 얘는 3m 제곱 플러스 3이 돼요. 왼쪽으로 싹 넘기니까 46m 제곱 플러스 14m에다가 빼기 2가 0이 되는 거고 자 따라서 길기 곱은요 알파베타는 a분의 c 즉 마이너스 23분의 1이 c가 되는 거예요. 그래서 다 구했죠. 오케이. 자 그러면은 A가 아까 7이었고 B가 1이었고 C가 마이너스 23분의 1이었으니 여기가 8이고 곱해주면은 8이 16, 83, 24니까 184 그 다음 빼기 1 하면은 183이 정답이 되겠습니다. 정답 3번 넘어갈게요. 넘어가서 21번이요 자 21번은요 그림을 그려야겠네요. 자 여기 1이고 반지름이 4죠. 4 따다다닥 이렇게 여기가 마3 여기가 이제 5가 돼요. 그래프 원을 그려주면 이런 식으로 원을 그려낼 수가 있습니다. 이렇게 네. 자 그리고 1,6은요 여기가 1,6이 되겠죠. 여기가 P. 자 여기 P가 이 P 점이 X 원의 X 좌표랑 같다는 점을 이용을 해야겠죠.
그래서 두 접선의 접점을 각각 AB라고 하는데 접선을 그릴게요. 접선 여기 A, 여기 접선 여기 B. 자, 그러면 당연히 이 AB를 이렇게 이은 게 X축과 평행하겠죠. 평행합니다. 자, 그리고 ABO 넓이를 지금 구하라고 하는데 여기가 5가 돼요. 5가 1이고. 자, 좋습니다. 그러면 일단 우리가 구할 수 있는 것들을 침착하게 하나씩 구해 봅시다. 중심이 여기고 요렇게 선을 그었을 때 요 직각이잖아요. 요렇게 또 선을 그으면 여기가 또 직각이 되겠죠. 그러면은 요 길이가 아까 반지름이 4였죠. 반지름이 4고, 자, 요 길이가 6이고 36 빼기 16에다가 루트를 씌우면 여기 2루트 5가 된다고요. 2루트 5. 그러면 AB 길이 바로 나오네. 요 삼각형에서 그 소공식 쓰면 되죠. 요거 곱하기 요거는 이거 곱하기 이거 하면은 자 8루트 5에다가 6을 나누면 돼. 그러면 3분의 4루트 여기가 3분의 4루트 5가 돼요. 즉 선분 AB의 길이는 3분의 8루트 5가 되는 거예요. 간단하죠? 자, 그 다음에 이 ABO에서 요 높이를 구하는 건데 지금 보니까 이 높이가 직각이고 여기도 이렇게 직각이 되겠죠. 여기만 구하면 돼요. 요 길이는 16에다가 이거 곱하기 이거 하면 되죠. 이거 제곱은 얘 곱하기 얘. 그래서 요 길이가 바로 이제 3분의 8이 되네요. 3분의 8. 그래서 밑변 곱하기 높이 곱하기 2분의 1을 하면은 이건 뭐 5번이 정답이네요. 5번이 정답입니다. 넘어갈게요. 넘어가서 22번을 풀어봅시다. 22번. 자, 세직선이 이렇게 나오고 있고 삼각형의 내심의 좌표를 A, B라고 하네. 네. 일단은 뭐 우리가 뭐 그래프를 그려낼 수 있는 문제인 것 같은데 한번 그려볼게요. 네. 자, 이렇게 딱딱딱 그래프 그려주고, 자, 여기가 5,0, 0,5, 그 다음에 여기가 요렇게 그림을 그리시면 돼요. 그 다음에 여기가 y가 3분의 11이니까 3.6666이죠 3분의 11, 여기가 3분의 11. 오케이. 그 다음에 x가 마이너스 11이네 근데 쭉 가가지고 좀 이제 그림을 잘 그려주는 게 좋습니다. 요렇게, 이거 뭔 거지? 여기서 요렇게 지나게 되는 그림이 나올 거고요. 자, 그 다음에 얘를 이제 또 그려줘야 하는데 y가 이제 x에 있는 y가 마이너스 7. 밑에 쭉 갈게요. 이게 요렇게 푸는 게 맞는지 모르겠는데 일단은 이렇게 마이너스 7. 그 다음에 x 절편이 3분의 7이네요. 3분의 7이 2점 몇이니까 2.5보다 큰가? 3분의 7이 2.5보다 작죠. 그래서 절반보다 좀 살짝 안쪽에 이렇게 해서 3분의 7 이렇게 그려주면 됩니다. 그려주면은 잠깐만요. 이렇게 그려주면 됩니다. 자, 둘러싸인 삼각형 내심의 좌표를 그러니까 요 삼각형에서 내심 좌표 A, B를 구하는 거네요. 지금 보니까 내심의 정의를 좀 이용을 하면 될 것 같아. 내심의 정의라는 게 이게 두 가지 그 풀이가 존재할 것 같은데 일단은 그 각의 이등분선의 교점이 내심의 좌표죠. 그러니까 여기서 우리가 이 각의 이등분선을 구해낼 수가 있거든. 각의 이등분선을 구해낼 수가 있거든. 잠깐만, 여기서도 이렇게 각의 이등분선이 두 개가 나오겠죠. 만약 각의 이등분선 구하면은 이렇게 두 개가 나올 거란 말이지. 그리고 여기서도 각의 이등분선을 이제 구할 수가 있는데 이렇게, 그다음에 이렇게 구할 수가 있는데 얘네들이 각각 구해서 교점을 구하면은 교점이 이제 요렇게 이제 나올 거란 말이야. 이게 사실 교점이, 잠깐만요, 각의 이등분선을 쓰니까 교점이 이렇게 지금 평행할 수도 있는데 이 교점이 지금 하나, 둘, 그다음에 뭐 이렇게 셋, 네 개가 나와버리니까 각의 이등분선은 아니에요. 그리고 이게 내심뿐만 아니라 지금 교과 과정에 빠졌는데 그 방심이라고 있어. 방심이라고. 그것 때문에 그래. 이 한 내각의 이등분선과 외각의 이등분선이 만나면은 방심이라고 있거든. 이게 방심인데 이렇게 방접원이라는 게 그려져요. 잠깐, 이게 각의 이등분선은 쓰면은 뭐 답이야 뭐 나오기야 하겠지만, 왜냐면 기울기가 양수 음수 이걸 따질 수 있으니까 답이 나오기야 하겠지만 이거는 조금 계산이 복잡할 것 같아서 조금 미뤄두고
그 다음에 또 이제 나올 수 있는 풀이가 그 내접원에서 각변에 이르는 거리가 같잖아요. 이 내접원에 잡혀 A, B라고 하면은 각변에 이르는 거리가 다 같다고요. 이렇게. 근데 이제 잠깐만, 그렇게 하면은 이 방접원이라는 이 원도 각변에 이르는 거리가 다 같아요. 이렇게 다 같단 말이지. 그러면은 이게 일반적인 뭐 정의를 이용해서 푸는 게 조금 빡셀 것 같네. 그럼 일단은 우리가 요런 게 이제 보통 그 특수한 도형일 때가 많으니까 일단 뭐 한번 좌표를 한번 구해봅시다. 이제 좌표를 구할 수 있죠. 우리가 이렇게 막막할 때는 그 뭘 써야 할지 모르겠을 때는 그러니까 구할 수 있는 거 최대한 많이 구해봐야 하거든요. 그래서 일단은 얘네 둘이 좌표를 구해볼게요. 좌표를 구해보니까 둘이 빼니까 4y는 16이 나와. 그럼 y가 4. 이렇게 푸는 것 같은데. 그래서 y가 4가 나옵니다. 여기가 4가 돼요. 4. 그다음 y에 4를 넣으니까 x는 1이 돼. 여기가 요점의 좌표가 1,4가 되네. 1,4. 자, 그 다음에 요점의 좌표를 또 구해줘야지. 얘랑 연립을 하면 돼. 더하니까 x가 3이네. x가 3이고 3, 그러면은 y가 2가 나오네. 3,2. 자, 그럼 요점의 좌표를 구할 차례인데 요거까지 정수가 나오면은 유력해지는 거죠. 얘랑 연립을 하면 돼요. 3을 곱할게요. 3x 빼기 9y 플러스 33은 0이 되고 빼주니까 마이너스 8y 플러스 40은 0이 돼서 y가 5가 돼요. y가 5가 되면서 x가 4죠. 즉 4,5가 됩니다. 요즘의 좌표가. 자, 그리고 보니까 또 우리가 또 구할 수 있는 게 지금 이게 길이도 구할 수 있는데 이게 지금 이등변 삼각형이네요. 이등변 삼각형. 그러니까 얘네 둘이 길이를 구하니까 루트 10이 나와요. 루트 10. 얘네 둘이 또 요 길이를 또 구하니까 또 루트 10이 나오네. 이건 의도한 거죠. 의도한 겁니다. 그리고 얘네 둘이 길이를 구하니까 지금 2루트 2가 나오네요. 이등변 삼각형이네. 이등변 삼각형의 내심은요, 꼭지각의 이등분선 위에 있겠죠, 당연히. 이 꼭지각을 이등분하는 선을 한번 그려볼게요. 이렇게 그렸어. 그러면 여기가 수직이란 말이죠. 그러면 당연히 요만큼의 길이가 루트 2가 된다고. 요 길이가 루트 2가 돼요. 요 길이가 루트 2가 돼. 자, 그러면 이제 내심의 정의를 좀 이제 이용해 봅시다. 우리는 요점의 좌표도 알고 있고 요점의 좌표도 알고 있어. 가운데 점의 좌표가 뭐죠? 1,4랑 3,2의 중점이죠. 그러니까 2,3이 돼요. 2,3 가운데 점의 좌표가. 근데 여기서 얘를 이등분하는 선을 그은 요 점이 바로 내심이 돼요. A, B가 되는 거죠. 근데 요 삼각형에서 각의 이등분선의 정리에 의하면 얘랑 얘, 그러니까 이거 대 이거는 이것 대 이거죠. 그러니까 1대 루트 5란 말이지. 요 길이 비율이 1과 루트 5가 돼요. 이 길이 비율이. 그러니까 내심은요, 요 선을 1대 루트 5로 내분하는 내분점이 되는 거예요. 끝났죠? 이제 구해볼게요. 루트 5 플러스 1분의 5랑 x 2루트 5에다가 플러스 4를 하고 콤마 루트 5 플러스 1분의 3루트 5에다가 플러스 5를 하면은 이게 바로 내심의 좌표가 되겠네요. 자, 생각보다 간단하게 구해졌습니다. 자, 그럼 이제 이거 두 개 더해볼게요. 더하니까 뭐가 되죠? 자, 루트 5 플러스 1에다가 5루트 5 플러스 9가 되는 거고, 요거를 유리화를 한번 해볼게요. 유리화를 하니까 얘는 4분의 5루트 5 플러스 9에다가 루트 5 빼기 1을 하면 돼요. 전개를 하니까 4분의 25에다가 플러스 9루트 5에다가 빼기 5루트 5 빼기 5루트 5에다가 빼기 9를 하면 돼요. 자, 요거를 이제 계산하니까 얘는 4분의 16 플러스 4루트 5가 돼요. 계산하면은 4 플러스 루트 5가 정답이 되겠네요. 정답은 3번이 됩니다. 자, 끝났죠? 오케이. 자, 끝났네요. 자, 이번에 그 기말고사에 그 중간고사 범위가 포함이 되죠. 그래서 이 기출문제 해설 영상을 여러 번 반복해서 보면서 완전히 자기 것으로 만들었으면 좋겠습니다. 자, 고생하셨고 궁금한 거 있으면은 카카오톡으로 연락 주세요. 화이팅!